ތެރޭގަ، އައްޑޫ އަދި ފޯއްމުލަކަށް މިކުރައްވާ ދެ ދުވަހުގެ ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ފެއްޓުމަށް ހަމަޖެހިފަ އެބަވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މި ފޯއްމުލައް ސިޓީއަށް އެކަނި ބަލާއިރުވެސް މުހިއްމު ބައެއް މަޝްރޫއުތައް އެބަ ހިމެނޭ. ފެށުމަށްޓަކާ ހަމަޖެހިފަ ގޮތުން ފޯއްމުލައް ސިޓީގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. އާބާދީ ބޮޑު އަދި ހަމައެކީގަ ބޮޑު ސިޓީއަކަށް ވުމާއެކީގަ ބިމުގެ ގޮތުން ބަލާއިރުވެސް ހަމަ ބޮޑު ސިޓީއަކަށް ވުމާއެކީގަ މި ރަށުގަ ކުނި އެކަށީގެންވާ ގޮތުގަ މެނޭޖް ކުރެވޭނެ ގޮތް ހަމަޖެހިގެން ދިއުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުމެންނަށް ރާއްޖޭގެ ގިނަ ރަށަށް ބަލާއިރު ދިމާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ ކުނި މެނޭޖް ކުރުމަށްޓަކާ މިއޮތް ފުރުސަތު ހަނިވުން. އެހެންކަމަށް ވުމާއެކީގަ އެ ކަމުގެ ގޮންޖެހުން އެ ތިމާވެށީގެ ގޮތުން ބަލާއިރުވެސް ބޮޑު ގޮންޖެހުމަކަށް ވާއިރު، ފޯއްމުލައް ސިޓީ ފަދަ ކުޅިވަރުގެ މި ދަތުރުފަތުރު އަދި ހަމައެކީގަ މި ފަތުރުވެރިކަމުގެ ދާއިރާ ބަލާއިރު ކުރިއަރަމުން އަންނަ ސިޓީއަކަށް ވާއިރު މި ރަށަށް ނުވަތަ މި ސިޓީއަށް އެކަށީގެންވާ ގޮތުގަ ކުނި މެނޭޖް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދިއުމަކީ މީ ހަމަ މުހިއްމު ކަމެއްގެ ގޮތުގަ މި ސިޓީ ރައްޔިތުން ފާހަގަ ކުރައްވާ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ ރައީސް އަތޮޅުތަކަށް ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގަ ހަމަ ކޮންމެ މިފަދަ ހިދުމަތްތައް ޤާއިމްވެފަ ނެތް ހަމަ ގިނަ ރަށްރަށުގަ ވެސް ހަމަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް ތަރައްގީ ކުރަމުން ދާކަން އަދި ރާއްޖެއަކީ ޒޯންތަކަށް ބަހާލައިގެން މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތަކުގަ މެނޭޖް ނުކުރެވޭ ނުވަތަ ރަށުން ބޭރުކުރަން ޖެހޭ ފަދަ ބާވަތުގެ ކުނިތައް ރަށުން ބޭރުކޮށް ހަމަ އަޅުމެންނަށް ފެނިގެން ދޭ މާލޭ ސަރަހައްދުގަ މިހެންމެ ތިލަފުއްޓަށް ކުނި ގެންދިއުމުގެ މަސައްކަތް ވެސް އެމިކި ދުވަސްވަރު ކުރެވިފަ ވާކަން އަދި ވެމްކޯއާ ހަވާލުކޮށްގެން ވެމްކޯ މެދުވެރިކޮށް ރަށުގެ ކުނި މެނޭޖް ކުރެވޭނެ ކަންތައްތައް ހަމަޖެހިގެން ދިއުމަކީ މީ ހަމަ އާބާދީ ބޮޑެތި ސިޓީތަކުގަ ކުރަމުން އަންނަ ކަމެއް. އެހެންކަމަށް ވުމާއެކު ފުވައްމުލައް ސިޓީ ފަދަ ބޮޑެތި ސިޓީތަކުގަ ހަމަ މިކަން ވެމްކޯގެ އެހީތެރިކަމާއެކު އަންނަނީ ކުރަމުން ކަމަށް ވެސް ފާހަގަކޮށްލެވޭ. ދެން މި ދަތުރުފުޅުގެ ތެރޭގަ ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ފަސް ފަންގިފިލާގެ އިމާރާތުގެ އަމަލީ މަސައްކަތް ވެސް ފެށުމަށް ވަނީ ހަމަޖެހިފަ. އަތޮޅު ތެރޭގެ ރަށްރަށުގެ މި ސްކޫލްތަކުގެ ފެންވަރު ނުވަތަ ޖާގައިގެ ތަނަވަސްކަން ނެތުމާ އެކީގަ މި ކުދިން އެކަށީގެންވާ ތައުލީމް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރަމުންދާ ދަތިތައް ހައްލު ކުރުމަށްޓަކާ ހަމަ އެކި ރަށްރަށުގަ ހަމަ ސްކޫލް އިމާރާތްތައް ތަރައްގީ ކުރަމުން ދާކަން ހަމަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. އެހެންކަމަށް ވުމާއެކު ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ މިފަދަ ޖާގައިގެ ދަތިކަން ކުރިމަތިވެފަވާ އެކި އެކި ރަށްރަށުގަ ސްކޫލް އިމާރާތް އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުން ދާކަން ހަމަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. މިގޮތުން މި ރަށުގަ ހުރި އަތޮޅު ތައުލީމީ މަރުކަޒުގަ ފަސް ފަންގިފިލާއަކަށް ތަރައްގީ ކުރާ މި އިމާރާތް ތަރައްގީ ކުރެވިގެން ދިއުމާއެކީގަ މި ރަށުގަ ވެސް ހަމަ ތައުލީމީ ދާއިރާއަށް މިހާރު ކުރިމަތިވެފަ މިވާ ޖާގައިގެ ދަތިކަން، ސްކޫލަށް ކުރިމަތިވެފަ މިވާ ޖާގައިގެ ދަތިކަން ހައްލުވެގެން ދާނެ ކަމަށް ޤަބޫލު ކުރެވޭ. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ދެން މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ މި ރަށުގެ ހޮސްޕިޓަލްގަ ސީޓީ ސްކޭންގެ ޚިދުމަތް ފެށުން. ސީޓީ ސްކޭންގެ ޚިދުމަތަކީ ހަމަ ކުއްލި އެކި އެކި ހާލަތްތަކުގަ ބޭނުންވާ އެކި ސްކޭންތައް ކުރުމާ އަދި އެކި އެކި ދިމާވާ އެކި ކަންތައްތަކުގަ ހަމަ މި ވަރަށް މުހިއްމު ޚިދުމަތަކަށް ވީނަމަވެސް ބައެއް ރަށްރަށުގަ މި ޚިދުމަތް އަދިވެސް ލިބެން ނެތްކަމުގެ ކަންބޮޑުވުން ހަމަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. އެހެންކަމަށް ވުމާއެކު މި ޚިދުމަތް ފެށިގެން ދިއުމާއެކު އޭގެ ފަސޭހަކަން ރައްޔިތުން ލިބިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުގެ މިވަގުތު މި ހުންނެވީ ސިޓީސްތަކާ ބެހޭ ވަޒީރު. ވަޒީރު، އަޅުމެންނަށް ރަށްރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވާއިރު ހަމަ ވަރަށް ގިނަ މުހިއްމު މަޝްރޫއުތަކެއް ފެށިގެން ދާތަން އެބަ ފެނިގެންދޭ. ރައްޔިތުންނަށް ކިހާ ވަރެއްގެ މުހިއްމު މަޝްރޫއުތަކެއްތޯ މިއަދު ހަމައެކީގަ މިއާއެކީގަ ކޮންކަހަލަ ބަދަލުތޯ ރަށްރަށަށް އަންނާނެ؟ އާދެ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ފުވައްމުލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމުން ހަމަ ޒުވާން ޖިންސުން ލަތީފުންނާ އެކި އުމުރުފުރާގެ ބޭފުޅުންނާ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން މިއޮތީ މުޅި ތަން ގާތްގަނޑަކަށް ހަމަ ފުލްވެފަ ދެއްތޯ. އެހެންވީމަ މީން އަޅުގަނޑުމެންނަށް އެނގޭ ރައީސަށް ވަރަށް ހޫނު މަރުހަބާއެއް މި ރަށުން އެބަ ކިޔާކަން. ދެން ދެވަނަ ކަމަކަށް ތި މި ކުރެއްވި ސުވާލުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ހިންގަވާ މަޝްރޫއުތަކަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ކެމްޕޭނުގަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، އެ ބައްދަލު ކުރެއްވުމުގެ ތެރެއިން ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކެއް. އެހެންމަ މަޝްރޫއުތައް މިހިރީ ރައްޔިތުންގެ ބޭނުންތަކަށް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ވަރަށް ބޮޑަށް ތަރުތީބު ކުރެވިފަ، އިންތިޒާމް ކުރެވިފަ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ރައްޔިތުންގެ އާންމު ދިރިއުޅުމާ، ރައްޔިތުންގެ އަސާސީ ޚިދުމަތްތަކާ، އަދި ރައްޔިތުން ބޭނުންވާ ކަންކަމުގަ އެންމެ ބޮޑަށް ރައްޔިތުންނަށް މިވަގުތު މިހިނދު މިހިނދަށް ބޭނުންވާ ކަންތައްތައް ރަށުގަ ތަރުތީބު ކުރެވިގެން، އިންތިޒާމް ކުރެވިގެން ދިޔުން. އަދި އޭގެ ނަތީޖާގެ ގޮތުން ހަގީގީ މާނާގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ދިރިއުޅުން ފަސޭހަވުމާ، އިޤްތިޞާދީ ގޮތުންނާ އަދި އެނޫން ވެސް ގޮތްގޮތުން ލިބެންޖެހޭ ކުރިއެރުންތައް ލިބުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެވިގެން ދާނެ. ދެން އަޅުމެންނަށް ފެނިގެންދޭ ކުރީގެ އެކި ދައުރުތަކުގަ ތިއްބެވި ރައީސުން ވެސް ހަމަ ރަށްރަށަށް ވަޑައިގެންނެވިތަން އަޅުމެން ފެނިގެންދިޔަ. އެހެންނަމަވެސް އެއިން ކޮންމެ ކަމަކާ ވެސް ގުޅިގެން ގިނަ ފަހަރަށް އޮންނަނީ ކޮންމެސް އިންތިހާބަކާ ދިމާ. އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގަ އިންތިހާބަކާ ދިމާ ނުވިނަމަވެސް ހަމަ ވަޑައިގަންނަވަމުންދާކަން ފާހަގަކޮށްލެވޭ. ކޮބައިތޯ މަގްސަދަކީ؟ އަސްލު މި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަކީ ރައްޔިތުންގެ ރައީސެއް އިނގޭތޯ. ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރައްވަނީ. އެހެންވީމަ، މި އެމަނިކުފާނުގެ ސިޔާސަތަކަށް ވެފަ އެއޮތީ، މި ހުރިހާ ހާލަތެއްގަ ވެސް ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންގެ މި އިހުސާސްތަކާ އެއްގޮތަށް ވެރިކަން ކުރެއްވުން. އެހެންވީމަ، ހަގީގަތުގަ އިންތިހާބުތަކާ ވަކިން އެ ވަޑައިގަންނަވަނީ މީ އަޅުގަނޑުމެން ރާއްޖޭގަ އަލަށް އުފެދިގެން، ވަރަށް އަޅުގަނޑު ދަންނަވާނީ މި ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ޚާއްޞަކޮށް ރައްޔިތުންނާ ގާތުން ވެރިކަން ކުރުމުގަ ވަރަށް ރީތި މިސާލެކޭ ފެނިގެން މިދަނީ. ރަށްރަށުގަ ކައުންސިލްތަކާ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ޑަބްލިއުޑީސީއާ އަދި އެނޫންވެސް މުއައްސަސާތަކާ އެކީގަ ބައްދަލުކުރައްވާ، އެ ރަށްރަށުގަ ހިންގާ މަޝްރޫޢުތަކާ ކަންކަން ކުރިއަށްދާ މިންވަރު ބައްލަވާ، އަދި އެ ގެންނަންޖެހޭ ބަދަލުތައް ކައުންސިލްތަކާ ރައްޔިތުން ހުށަހަޅުއްވާ ގޮތަށް ވަގުތުން ވަގުތަށް ގެންނަންޖެހޭ ބަދަލުތައް ވަރަށް އެފިޝަންޓުކޮށް ވަރަށް ފާސްޓް ސްޕީޑުގަ ދާތަން މި ފެންނަނީ. ދެން ހަމަ އެއާއެކީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އަނެއް ކަމަކީ، ރައީސްގެ މި ދަތުރުފުޅުގެ ސަބަބުން ހަގީގަތުގަ މަސައްކަތްވެސް އަވަސްވެފަ، ސަރުކާރުން ހިންގާ މަޝްރޫޢުތައްވެސް އަވަހަށް ފެއްޓުމާ އަދި އެ މަސައްކަތްތައް ކުރިއަށް ދާކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގާތުން ބައްލަވާ، އިނގޭތޯ، އެ ވަރަށް ގާތުން ބައްލަވާ، އެ ކަންކަމުގެ ސަބަބުން ވެސް މި ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ވަރަށް ބާރު، ހަލުވި ދުވެއްޔެއް ލިބިގެންދޭ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ގާތްގަނޑަކަށް 2 އަހަރު ނުވެ މި ހިސާބަށް މި ދިޔައިރު މި އަޅުގަނޑުގެ ދާއިރާއިން މިސާލަކަށް ކައުންސިލްތައް އިމާރާތްކުރުމަށްޓަކާ ވެސް ފެށުނު މަޝްރޫޢު ވަރަށް ބާރު ސްޕީޑުގަ އެބަދޭ. މިހާރު މީހުންނަށް އޭގެ ކޮންކްރީޓް މަސައްކަތް ފެންނަ ހިސާބެއް އެބަދޭ. އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ރައީސްގެ އެ މަސައްކަތްޕުޅުން ދަތުރުފުޅުތަކުން ވަރަށް ބޮޑު ހަލުވިކަމެއް މަޝްރޫޢުތަކަށް ވެސް ލިބިގެން ދާކަން. ދެން ސަރުކާރުން ވަރަށް އެބަ އިސްކަމެއް ދެއްވާ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރެވުމަށްޓަކާ ރަށްރަށުގެ މި ނިޒާމް ހަރުދަނާ، މި ސަރުކާރުގެ މި ދައުރު ނިމިގެން ދާއިރު ކިހާ ވަރެއްގެ ބަދަލެއް އަންނާނެ ކަމަށް ލަފާ ކުރެވޭތޯ؟ އުމްރާނީ ގޮތުން ބަލާފި ކަމަށް ވެއްޖިއްޔާ 80% ކައުންސިލް އިދާރާތައް ހުންނާނެ މުޅިން އާވެފަ. އިނގޭތޯ؟ ދެން މި ހިއުމަން ރިސޯސްއަށް ބަލާފި ކަމަށް ވެއްޖިއްޔާ، ގާބިލް މީހުން ތިބުމުގެ ފުރުސަތު މިހާރު އޮތީ މި ޕޭ ކޮމިޝަނުން ގެނައި ބަދަލުތަކާއެކީގަ ފުރިހަމަވެފަ. ހަމަ މިއާއެކީގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން އަލަށް ހޮވޭ ކައުންސިލްތަކަކީ ޒިންމާދާރުކަމާ ރައްޔިތުން ބަލާގަންނަ ކަހަލަ ހަރުދަނާ ރަނގަޅު ވިސްނުންތަކެއްގަ މަސައްކަތް ކުރާ ބަޔަކަށް ހެދުމަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު އިނގޭތޯ. އަދި ހަމަ ވަޒީރުގެ ވާހަކަފުޅުގަ މިވަނީ ސަރުކާރުގެ ވަރަށް މުހިއްމު އެއް ސިޔާސަތު ކަމަށްވާ ލާމަރުކަޒީ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ހަމަ ގެންނަވަން ނިންމަވާފައިވާ ބައެއް ބަދަލުތައް ހަމަ ފާހަގަ ކުރައްވާފަ. އަނެއް ހަމަ ފުވައްމުލަކަށް ރައީސް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރޭގަ ފާހަގަ ކުރެވޭ، އަނެއް މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް މި މަރުހަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުންގެ މި އަނެއް ވަރަށް ގިނަ އަދަދެއްގެ އަނެއް ރައްޔިތުން މި ސަރަހައްދަށް ޖަމާވެފަ ވާކަން ފާހަގަކޮށްލެވޭ. ހަމަ އެމަނިކުފާނަށް މަރުހަބާ ދެންނެވުމަށްޓަކާ މި ދަތުރުފުޅުގަ ރައީސާ އެކީގަ ހަމަ ވަޒީރުންގެ ޓީމަކުން ވަޑައިގަންނަވާއިރު، ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ އެކި ދާއިރާތަކުން މުހިއްމު މަޝްރޫއުތަކެއް ހަމަ ނިމުމަށް ހަމަ ފެއްޓުމަށް ހަމަޖެހިފަ ވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މި ރަށުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީކުރުމުގެ އިތުރުން ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ފަސް ފަންގިފިލާގެ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ އިތުރުން ހަމަ ކުރިން ދެންނެވިހެން ސިޓީ ހޮސްޕިޓަލް، މި ރަށުގެ ސިޓީ ހޮސްޕިޓަލްގެ ސްކޭން ހިދުމަތް ފެއްޓުމަށް ވެސް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން މި ރަށަށް ދިމާވެފަވާ އެންމެ ބޮޑު އެއް މައްސަލަ ކަމަށްވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ، މި ރަށުގަ 400 ހައުސިން ޔުނިޓް ޤާއިމްކުރުމުގެ މަސައްކަތް ހަމަ މި ދަތުރުފުޅުގެ ތެރޭގަ ފެއްޓުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މި ރަށުގަ އަލަށް ޤާއިމްކުރެފަވާ ބޭންކް އޮފް މޯލްޑިވްސް އޭޓީއެމް ހުޅުވުމަށް ވެސް ވަނީ ހަމަޖެހިފަކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެން ފާހަގަކުރެވޭ އެކި އަތޮޅުތަކުގަ ހަމަ ބީއެމްއެލްގެ ހިދުމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާއިރު، މި ހިދުމަތް ފުޅާވެގެން ދިޔުމާއެކު ރަށުގެ ވިޔަފާރިއާ އަދި ހަމައެކީގަ ރަށަށް ބޭނުންވާ އެކި އެކި ތަރައްގީގެ ކަންތައްތައް ގެނައުމުގަ މިހާރު ކުރިމަތިވެފަ މިވާ ހުރަސްތައް ހަމަ ނެތިގެން ދާނެ ކަމަށް ބީއެމްއެލްގެ ފަރާތުން ވެސް ފާހަގަ ކުރައްވާ. އެގޮތުން ވިޔަފާރީގެ މުއާމަލާތްތައް ފަސޭހަ ކުރެވުމާ އެކީގަ، މި ދައުރު ނިމިގެން ދާއިރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ބީއެމްއެލްގެ އޭޓީއެމްގެ ހިދުމަތް ޤާއިމް ކުރެވިގެން ދާނެކަން ހަމަ ފާހަގަ ކުރެވޭ. މީގެ އިތުރުން ވެސް މި ރަށަށް ބަލާއިރު، މި ރަށުގަ މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ބައެއް ހަރަކާތްތަކަށް ބަލާއިރު، މާދަޑު އަވަށުގެ ފުޓްސަލް ދަނޑު ހުޅުވުމަށް ވެސް ހަމަޖެހިފަ އެބަވޭ. ހަމައެކީގަ ފުވައްމުލައް ސިޓީގެ ފުލުހުންގެ އެކޮމޮޑޭޝަން ޤާއިމްކުރުމަށްޓަކާ މި މަސައްކަތް ވެސް އަމަލީ ގޮތުން ފެށުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ މުހިއްމު އެކިއެކި މަޝްރޫއުތައް މިކޮޅުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވާއިރު، މިއާ އެކީގަ ސިޓީއަށް އިތުރު ތަރައްގީ ލިބިގެން ދާނެކަން ހަމަ ވަޒީރުންގެ ވާހަކަފުޅުތަކުގަވެސް އެބަ ފާހަގަކުރެވޭ. ސަރުކާރުގެ އަމާޒަކީ، ސަރުކާރުގެ މި ދައުރު ނިމިގެން ދާއިރު، މި ރަށްރަށުގެ، މި ސިޓީގަ ވެސް ހަމަ ހިމެނޭހެން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް އިންގިލާބީ ތަރައްގީ ގެނެސްދެވުން. ރައީސްގެ މި ދަތުރުފުޅުތަކަށް ކާމިޔާބުކަން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސަރުކާރުގެ އިސް ބޭފުޅުން ފާހަގަކުރައްވާއިރު ހަމަ ވަޒީރުވެސް ދެންމެ ފާހަގަކުރެއްވީ މި ދަތުރުފުޅުތަކާ އެކީގަ މަސައްކަތް ހަލުވިވެގެން ދާކަން އަދި މަސައްކަތް ފެށުމާ އަދި އަމަލީ މަސައްކަތް ނިންމުމަށްޓަކާ މިކުރެވޭ މަސައްކަތް ހަލުވިކަން ވެސް ހަމަ މަނިކުފާނު، ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ދެން ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫއުތަކަށް ބަލާއިރުވެސް މި ރަށުގަ މި ނޭޝަނަލް ލައިބްރަރީގެ ގޮތްޕެއް ޤާއިމްކުރަން މަސައްކަތް ވެސް ފެށުމަށް ހަމަޖެހިފަ އެބަވޭ. އެއީ ތައުލީމީ ދާއިރާއިން ޒުވާނުންނަށް ބޭނުންވާ މުހިއްމު މަޝްރޫއަކަށް ވާއިރު، ރަށްރަށުގަ މިފަދަ ލައިބްރަރީތައް ހުރުމަކީ މީ ހަމަ އަޅުމެންނަށް އޭގެ ފައިދާ ކިޔަވާ ކުދިންނާ އަދި ރަށަށް ޒިޔާރަތް ކުރާ އެކިއެކި ފަރާތްތަކަށް ކުރާނެ ކަމެއް ގޮތުގަ މި ފާހަގަ ކުރެވެނީ. ލައިބްރަރީތަކަކީ މީ ހަމަ ރާއްޖޭގެ އެހެން ރަށްރަށުގަ ވެސް ހަމަ ތާރީހީ މައުލޫމާތާ އަދި ހަމަ އެއާއެކީގަ އިލްމު ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ހަލުވި ކުރުމަށްޓަކާ ހަމަ ވަރަށް މުހިއްމު މަޝްރޫއެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ ގޮތުން މި ރަށުގަސް މިފަދަ ތަނެއް ހުޅުމަށްޓަކާ މިދަނީ، ނޭޝަނަލް ލައިބްރަރީ ހުޅުމަށްޓަކާ މިދަނީ މަސައްކަތް ކުރަމުން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ހަމަ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު އެކިއެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ފުވައްމުލައް ސިޓީއަށް އެކަނި ބަލާއިރުވެސް އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ވަރަށް ގިނަ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތައް ވެސް ހަމަ ކުރިއަށް ދާކަން ފެއްޓުމަށްޓަކާ ހަމަޖެހިފަ ވާކަން އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ސަރުކާރުން މި ކުރިއަށް ގެންދަވާ އެކި މަޝްރޫއުތަކާ އެކީގަ ދައުރު ނިމިގެންދާ ރަށަށް ހަމަ އިންގިލާބީ ބަދަލުތަކެއް ގެނެސްދެއްވާނެކަން އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް. ރައީސްގެ އެއް ވައުދުފުޅަކަށް ވެފަ މި ވަނީ އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާނެ. އެގޮތުން 11 މަސް ދުވަހު، 3 އަހަރާ 11 މަސް ދުވަހުގެ ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާފައިވާއިރު، 63 ރަށަކަށް ދެވަނަ ފަހަރަށް ވަޑައިގެންނެވިފަ ވާކަން ވެސް ހަމަ ރައީސްގެ ދަތުރުފުޅުގެ ތެރޭގަ އެންމެ ފަހުން އެމަނިކުފާނު ވަޑައިގެން ކާފަ އަތޮޅުގެ ދަތުރުގެ ތެރޭގަ ވަނީ ފާހަގަ ކުރައްވާފަ. ސަރުކާރުގެ އަމާޒަކީ ރަށްރަށުގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިންމު މަޝްރޫއުތައް ހިންގުން ކަމަށް ވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ މި އިންތިހާބުތަކާ ދިމާކޮށް ނޫންކަން ސަރުކާރުން ފާހަގަ ކުރައްވާ. މައިގަނޑު މަގްސަދަކީ ރައްޔިތުންގެ ހާލު ބެއްލެވުން. ރައީސްގެ ވާހަކަފުޅުގަ އެންމެ ބޮޑަށް ފާހަގަ ކުރައްވާ އެއްކަމަކީ، އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކުގެ ސަބަބުން ރައްޔިތުންގެ ހާލު އެނގި، ކައުންސިލްތަކާ އަދި ހަމައެކީގަ ރަށްރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންތައްތައް މި އެނގި، އެކަންކަމަށް ބޭނުންވާ ބަދަލު ގެނައުމަށްޓަކާ ކަމާ ގުޅުންހުރި މުއައްސަސާތައް ނުވަތަ ވަޒީރުން މެދުވެރި ކުރައްވާ، އެކަންކަމަށް އެދެވޭ ހައްލު ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރެވޭކަން ރައީސް ފާހަގަ ކުރައްވާ. އަދި މީގެ ނަތީޖާ ހަމަ ފެންނަމުން ދާކަން އަޅުމެންނަށް ބައެއް ކައުންސިލްތަކުގެ ވާހަކަތަކުން ވެސް ހަމަ ފާހަގަވެގެންދޭ. ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރޭގަ ރައީސް މިވަނީ މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށަކަށް މީހުން ދިރިއުޅޭ ރަށަކަށް ވަޑައިގަންނަވާފަ. އަދި މި ދައުރުގެ ތެރޭގަ މި ހުރިހާ ރަށަކަށް ވަޑައިގެން ރަށުގެ ހާލު ބައްލަވާ. އަޅުމެންނަށް މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ބައެއް ރަށްރަށަށް މި ޒިޔާރަތް ކުރައްވާއިރު ފާހަގަކުރެވޭ އެއްކަމަކީ ރަށްރަށުގަ އަސާސީ އެންމެ މުހިއްމު ޚިދްމަތްތައް ތެރޭގަ މި ހިމެނޭ ކަރަންޓާ، ބޯފެނާ، ނަރުދަމާ ފަދަ މިފަދަ މުހިއްމު ޚިދްމަތްތައް ލިބެން ނެތުމުގެ ކަންބޮޑުވުން އަދިވެސް ރަށްރަށުގަ އޮތްކަން ހަމަ އެބަ ފާހަގަ ކުރެވޭ. އެހެންކަމަށް ވުމާ އެކީގަ މި ދަތުރުފުޅު ނިމިގެން ދާއިރު ނުވަތަ މި ދައުރު ނިމިގެން ދާއިރު މިފަދަ މުހިއްމު ޚިދްމަތްތަކަށް ނިމެން މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ލިބިގެން އަންނާނެ ކަމަށް ޤާއިމް ކުރެވޭނެ ކަން ސަރުކާރުން ފާހަގަ ކުރައްވާ. ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު ޚިދުމަތްތައް ޤާއިމް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް އަޅުމެންނަށް ހަމަ މި ދަތުރުގެ ތެރޭގަ އެބަ ފެނިގެންދޭ. ރައީސްގެ ދަތުރުފުޅާ އެކީގަ އެކަން ކާމިޔާބު ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވޭކަން ވަޒީރުން މެދުވެރި ކުރައްވާ ރަށްރަށުގަ މި ހުންނަ އެކި އެކި ކަންތައްތަކުގެ މައުލޫމާތު ރައްޔިތުންނަށް ދެއްވަން ފާހަގަކޮށްދެން. ރައީސްގެ މި ދަތުރުފުޅާ އެކީގަ ހަމަ ފުވައްމުލައް ސިޓީގަ ވެސް މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ފެށުމުގެ މަސައްކަތް ކުރަމުން ދާއިރު، ކުރިއަށް ދެން މި ރަށުގަ މިއޮތީ މި ރަށުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ހަމަ ވަގުތުން ގެނެސްދޭނަ ވާހަކަ ދަންނަވާލަމުން ހަމަ މި ވަގުތަށް ސްޓޫޑިއޯ ހަވާލު ކޮށްލާނީ. އަޅުމެން ހަމަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ހުޅުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލު ކޮށްލާނަން. ޝުކުރިއްޔާ ވަފާ. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފުވައްމުލައް ސިޓީ އަދި އައްޑޫ އަތޮޅުގެ ރަށްރަށަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު އެންމެ ފުރަތަމަ މި ވަޑައިގެންނެވީ ފުވައްމުލައް ސިޓީން. އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ފުވައްމުލައް ސިޓީއަށް ވަޑައިގަތުމާ އެކީގަ، ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެއާޕޯޓް ސަރަހައްދުގަ ތިބި މަންޒަރު އަޅުމެންނަށް ފެނުނު. ވަރަށް ދިގު ލައިނެއްގަ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ފުވައްމުލައް ސިޓީ މިވަނީ ދަންނަވާފަ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ ފުވައްމުލައް ސިޓީގަ ވެސް މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރެއަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގަ ރަށްރަށުގަ ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ ތަރައްގީގެ އެކި މަޝްރޫއު ފެށުމުގެ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވަޑައިގަންނަވާ. އަދި ރައްޔިތުންނާ އެކީގަ މި ބާއްވާ ބައްދަލުކުރެއްވުންތަކުގަ ވެސް މި މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުންފުނިތަކާ ހަވާލު ކުރައްވާ. މިގޮތުން ރައީސްގެ މި ފުވައްމުލައް ދަތުރުފުޅުގަ ވެސް މި ތަރައްގީގެ އެކި މަޝްރޫއުތައް ފެށުމުގެ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވަޑައިގަތުމަށް ހަމަޖެހިފައި އެބަވޭ. މިގޮތުން އެންމެ ފުރަތަމަ މި ފުވައްމުލައް ސިޓީގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވަނީ އެރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ކުންޏާ ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށުން. އަދި މި މަރުކަޒަށް ބަލާލާއިރުގަ ހާއްސަ ގޮތެއްގަ ފުވައްމުލައް ސިޓީއަކީ ބޮޑު އާބާދީއެއް އޮންނަ ރަށަކަށް ވާއިރުގަ މި ވަކިން އޮންނަ ރަށެއް. އެހެންކަމަށް ވުމާއެކީގަ ރައްކާތެރި ގޮތުގަ އެކަށީގެންވާ ގޮތުގަ ކުނި މެނޭޖް ކުރެވޭނެ ވަސީލަތްތައް ގާއިމް ކުރުމަކީ ނުވަތަ އެ ޚިދުމަތަކީ ރަށަށް ވަރަށް ބޮޑަށް ބޭނުން ވެފައިވާ ޚިދުމަތެއްކަން މި ފާހަގަ ކުރެވެނީ. މި ތަން ތަރައްގީ ކުރުމާއެކީގަ ފުވައްމުލައް ސިޓީގެ ކުނި މި އުކާލާ ނުވަތަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ މިހާރު މި އުފުލަމުން އަންނަ ބުރަތަކަށް ހައްލެއް ލިބި ނުވަތަ ލުޔެއް ލިބި މި ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރެވޭނެ ގޮތް މި ލިބިގެން މި ދަނީ. މިގޮތަށް މަރުކަޒުތައް ގާއިމް ކުރާއިރުގަ އެތަނުގަ ހަމަ ވަސީލަތްތަކާ އެކީގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. އަދި ރާއްޖޭގެ އެކި ރަށްރަށުގަ މިގޮތަށް މި ކުންޏާ ކުނި މެނޭޖް ކުރާނެ މަރުކަޒުތައް ނެތް ރަށްރަށުގަ އެ ޚިދުމަތްތައް ގާއިމް ކުރުމުގެ މަސައްކަތްތައް ސަރުކާރުން މި އަންނަނީ ކުރައްވަމުން. އާބާދީ ކުޑަ ބޮޑު މިނެއް ބެލުމެއް ނެތި އެކި ރަށްރަށުގަ މި މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އެއީ އަޅުމެންނަށް މީގެ ކުރިން ރަށްރަށުގަ ފެންނާނީ ހަމަ އާންމު ގޮތެއްގަ ވަކި ސަރަހައްދެއް ކުނި އުކާލުމަށްޓަކާ ހާއްސަކޮށްފަ އެ ސަރަހައްދަކަށް މީހުން ކުނި ޖަމާކުރާ ތަން. އެއާއެކީ ހަމަ އިޖްތިމާޢީ އެކި ކަހަލަ މައްސަލަތައް ވެސް ކުރިމަތިވަމުން އެބަދޭ. އެހެންނަމަވެސް މިގޮތަށް ވަކި ސަރަހައްދެއް މަރުކަޒުތަކެއް ގާއިމް ކުރުމާއެކީގަ ރައްކާތެރި ކަމާއެކީގަ ކުނި ގެންގޮސް އެތަނަކުން ނައްތާލެވި ނުވަތަ ދެން މި ގެންދަން ޖެހޭ ހިސާބަކަށް ގެންދުމުގެ ފުރުސަތުތައް ލިބިގެން މި ދަނީ. ބައެއް ރަށްރަށުގަ މިފަދަ ކުނިތައް ގެންދިއުމަށްޓަކާ އަތޮޅު ފެންވަރުގަ ތަރައްގީ ކޮށްފަ އެބަހުރި އެކި މަރުކަޒުތައް ވެސް. އެތަންތަނަށް ވެސް ރައްކާތެރިކަމާއެކީގަ ކުނި ގެންދެވޭނެ މަގު ފަހިވެގެން ދާނީ މިފަދަ މި މަރުކަޒުތައް ރަށްރަށުގަ ގާއިމް ކުރެވިގެން. ކުނީގެ މައްސަލައަކީ ރާއްޖޭގެ ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތަކުގެ ތެރެއިން އެއް މައްސަލަ ކަމަށް ވާއިރުގަ ރަށްރަށުގަ މިފަދަ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ މީގެ ކުރިން ވެސް މި އެކި ފަހަރު މަތިން މަސައްކަތްތައް ކުރެވިފަ އެބަހުރި. އެހެންނަމަވެސް އެންމެ އެކަށީގެންވާ ގޮތުގަ މިތަންތަން ތަރައްގީ ކުރެވިފައެއް ނުވެއެއް ނެތް. ސަރުކާރުން މި އަންނަނީ އެހެންކަމަށް ވުމާއެކީގަ ރާއްޖޭގެ އެކި ރަށްރަށުގަ މިފަދަ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ ވަކިން ހާއްސަ ގޮތެއްގަ ސަރުކާރުގެ ކުންފުނިތަކާ ހަވާލުކޮށްގެން އެ މަސައްކަތްތައް ކުރިއަށް ގެންދަމުން. އަޅުމެންނަށް މީގެ ކުރީ މި ރައީސް ވަޑައިގެންނެވި ރަށްރަށަށް ބަލާލާއިރުގަ ވެސް ގިނަ ރަށްރަށުގަ ކުނި މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ ފެނަކަޔާ ހަވާލުކޮށް އެ މަސައްކަތްތައް ފެށި މަންޒަރުތައް އެބަ ފެންނަމުންދޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ޚިދުމަތްތަކީ ވެސް ރަށްރަށުގެ އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތަކާ އެކީގަ ނުވަތަ ތަރައްގީ ގެނައުމަށްޓަކާ މި ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލެވޭ އެއް މަޝްރޫއު. ދެން ފުވައްމުލައް ސިޓީގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ އިތުރު މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ ނަވިޔަނަ އަތޮޅު ތައުލީމީ މަރުކަޒަށް މި އިތުރުކުރާ ކްލާސްރޫމް ނުވަތަ މި އެތަނަށް އިތުރުކުރާ ފަސް ފަންގިފިލާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ވެސް އެބަ ހިމެނޭ. އަދި އަޅުމެން މިހާ ހިސާބުން ވަފާޔަށް މި ހަވާލުކޮށްލަނީ ފުވައްމުލަކުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ. އާދެ، ޝުކުރިއްޔާ ވަފީގާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފުވައްމުލައް ސިޓީއަށް އެމަނިކުފާނު ވަޑައިގަތުމުން އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންމެ މިވަނީ ދަންނަވާފަ މި ރަށުން. ދެން ކުރިއަށް މި ރަށުގެ އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާއިރު، އެންމެ ފުރަތަމަ މި ރަށުގަ ތަރައްގީ ކުރަން ހަމަޖެހިފައިވާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ ބިންގާ އެޅުމަށްޓަކާ މިކަމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަންނަވާނެ. އެމަނިކުފާނު ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ރަށުގެ ކުނި މެނޭޖް ކުރާ މަރުކަޒުތައް ތަރައްގީ ތަރައްގީކޮށް، އެކަށީގެންވާ ގޮތުގަ ކުނި މެނޭޖް ކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސަވާދެއްވުމަކީ ސަރުކާރުގެ ހާއްސަ ސިޔާސަތެއް. މިވަގުތު ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ ރަށްރަށުގެ ހަމަ ވަރަށް ބޮޑަށް މި މައްސަލަ ކުރިމަތިވެފަވާކަން. އާދެ، މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح. ورأيت الناس يدخلون في دين الله أفواجا. فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މި ރަސްމިއްޔާތަކީ ޏަވިޔަނި ފުވައްމުލަކު ކުނި މެނޭޖް ކުރާ މަރުކަޒުގެ ޢަމަލީ މަސައްކަތް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ ޏަވިޔަނި ފުވައްމުލަކު ކުނި މެނޭޖް ކުރާ މަރުކަޒުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުން. ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް މިނިސްޓާ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވާކްސް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން ދަންނަވަން. އަރިހުގަ ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓާ، ފުވައްމުލަކު ތިން ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލީސް މެންބަރުން ބައިވެރިވެވަޑައިގެންނެވުމަށް އެދި ދަންނަވަން. ޝުކުރިއްޔާ އެންމެހާ ޢިއްޒަތްތެރިން. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ ޢިއްޒަތްތެރިންނަށާ ޙާޒިރީންނަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ފުވައްމުލަކު ސިޓީގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު ތަރައްގީ ކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ މި މަސައްކަތް ފައްޓަވާ ދެއްވާފަ މިވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރުގެ އިތުރަށް ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ފުވައްމުލަކު ސިޓީގެ ތިން ދާއިރާގެ މި މެމްބަރުންކަން ފާހަގަކޮށްލެވޭ. އަދި ދެން ކުރިއަށް މި ފުވައްމުލަކު ސިޓީގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ، މި ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒަށް އަލަށް އިތުރުކުރާ ކްލާސްރޫމްތައް ނުވަތަ ފަސް ފަންގިފިލާގެ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. އަދި ރަށްރަށުގެ މި ސްކޫލްތަކަށް ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ މި އަންނަނީ މި ކްލާސްރޫމްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން ނުވަތަ އެކި ފަންގިފިލާތަކަށް މި އިމާރާތްތައް ތަރައްގީ ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. ސްކޫލްތަކުގެ އާބާދީއަށް ބެލުމަށްފަހު، ޖާގަ އިތުރުކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. ރަށްރަށުގެ މި ގިނަ ސްކޫލްތަކުގަ މިހާރު އެއްދަންފަޅިއަށް ކިޔަވާ ދެމުން އަންނައިރުގަ ޖާގައިގެ މައްސަލަ އަދިވެސް ބައެއް ސްކޫލްތަކުގަ ކުރިމަތިވެފަ އެބަވޭ. އެހެންކަމަށް ވުމާއެކީގަ އެއްދަންފަޅިއަށް ކިޔަވާދިނުމަށްޓަކާ ވަރަށް ބޮޑަށް ކްލާސްރޫމްތައް އެބަ ބޭނުންވޭ. ބައެއް ރަށްރަށުގަ މިހާރުވެސް ދެދަންފަޅިއަށް ކިޔަވާދެމުން މި އަންނަނީ މިގޮތަށް ޖާގަ ނެތުމުގެ ސަބަބުން ސްކޫލްތަކުގަ، ބައެއް ސްކޫލްތަކުގަ މި ހޯލްތައް މި ޕާޓިޝަން ޖަހައިގެން މި ކްލާސްރޫމްތަކަށް ބަދަލުކޮށްގެން ކިޔަވާދެމުން އަންނަކަން ވެސް ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ މިގޮތަށް މި ޖާގައިގެ މައްސަލަތައް މި ހުރި ސްކޫލްތަކުގަ ވަކި އިމާރާތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މި އަންނަނީ. ހާއްސަ ގޮތެއްގަ އިތުރު ކްލާސްރޫމްތައް ތަރައްގީ ކުރާއިރުގަވެސް މިހާރު ސަރުކާރުން އަމާޒު ހިފާފަ މިވާ ކްލާސްރޫމްތައް އޭސީ ކުރުމުގެ ޕްރޮޖެކްޓްގެ ދަށުން މި ކްލާސްރޫމްތައް ތަރައްގީކޮށް ނިމޭއިރުގަ މިގޮތަށް ހަމަ އޭސީތައް ހަރުކުރެވި މި އެންމެ ރަނގަޅު ކްލާސްރޫމްތަކެއް ތަރައްގީ ކުރެވިގެން ދާނީ. އަދި މީގެ އިތުރަށް މި މަޝްރޫއުތަކުގެ އިތުރަށް މި ކްލާސްރޫމްތަކުގެ އިތުރަށް ހަމަ މި ރަށްރަށުގެ ސްކޫލްތަކުގަ މަލްޓިޕާޕަސް ހޯލް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިޔަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. ބައެއް ސްކޫލްތަކުގަ މި ވަރަށް ކުޑަ ޖާގައެއް މި އޮންނަނީ މި ހޯލް އިމާރާތަށް ވެސް ނުވަތަ ހޯލްތަކަށް ވެސް މި އޮންނަނީ ވަރަށް ކުޑަ ޖާގައެއް. އަދި އެތަންތަން މި ހުންނަނީ ފަންކާ ހަރުކޮށްފަ. އެހެންނަމަވެސް ސަރުކާރުން މި ކުރިޔަށް ގެންދަވާ މި އޭސީ ޕްރޮޖެކްޓް އޭސީ ކުރުމުގެ މަޝްރޫއުގެ ދަށުން މި ދެވަނަ ފިޔަވަހީގެ މަޝްރޫއުގެ ތެރޭގަ މި ހިމެނޭ މި މަލްޓިޕާޕަސް ހޯލްތަކުގަ ވެސް ހަމަ އޭސީ ހަރުކުރުމުގެ މަސައްކަތްތައް ކުރިޔަށް ގެންދަވާނެކަން ސަރުކާރުން ހާމަކުރައްވާފަ އެބަވޭ. އެހެންކަމަށް ވުމާއެކީގަ މި މަޝްރޫއުތަކަކީ ހަމަ ތައުލީމީ ދާއިރާއަށް ވަރަށް މުހިއްމު މަޝްރޫއުތަކަކަށް އެބަވޭ. ހަމައެކަނި މާލެ ސަރަހައްދުގެ އެކަންޏެއް ނޫން، މިގޮތަށް ކްލާސްރޫމްތަކާ އާ ސްކޫލް އިމާރާތްތައް، އާ ސްކޫލްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މި ކުރަމުން މި އަންނަނީ. ބޮޑަށް ހަމަ ވީހާވެސް ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަތޮޅު ތެރޭގަ މި ހުންނަ ސްކޫލްތަކުގަ ދިމާވެފަ މިހުރި ޖާގައިގެ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ކްލާސްރޫމްތައް އިތުރު ކުރެވޭ މަންޒަރުތައް. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނުނު ހަމަ މި އެކި ކުންފުނިތަކާ ހަވާލުކޮށްފަ މިފަދަ ކްލާސްރޫމްތައް ތަރައްގީ ކުރުމަށް. އެހެންނަމަވެސް، 2 އަހަރު 3 އަހަރު ވެގެން ދާއިރުގަ ވެސް އެ ކްލާސްރޫމްތަކުގެ މަސައްކަތްތައް ނުވަތަ އެ މަސައްކަތްތައް ނުނިމި ދިގުލައިގެން އެބަ ދޭ. މި ކޮންޓްރެކްޓަރ ބަދަލުކުރުމުގެ މަސައްކަތްތަކާ ނުވަތަ މިފަދަ ކޮންމެސް މައްސަލަޔަކާ ހުރެ މި މަޝްރޫއުތައް ދިގުލައިގެން މި ދަނީ. ހާއްސަ ގޮތެއްގަ ކުންފުނިތަކަށް ދޭންޖެހޭ ފައިސާ ނުދީ އޮތުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް މަސައްކަތްތައް ހުއްޓިފަ، މަސައްކަތްތައް ކުރިއަށް ނުގެންދެވި ހުރިކަން ފާހަގަކުރެވޭ. އެހެންނަމަވެސް، މި ސަރުކާރުން ހާމަކުރައްވާފައިވާ ގޮތުގަ، މި ބައެއް ކުންފުނިތަކަށް ފައިސާ ހަވާލުކޮށްގެން ނުވަތަ ބިލްތައް ދެއްކި ކަމުގަ ވީނަމަވެސް، މި އެ މަސައްކަތް ކުރިއަށް ނުގެންގޮސް އެބަހުރި. އެހެންކަމަށް ވުމާއެކީގަ އެންމެ ފަހު ފުރުސަތު ނަމަވެސް ދީފަ، އަލުން އެ މަޝްރޫއު އެހެން ބަޔަކާ ހަވާލުކޮށްގެން ނަމަވެސް ކުރިއަށް ގެންގޮސް ވީހާވެސް އަވަހަށް މިފަދަ މަޝްރޫއުތައް ނިމުމަށްޓަކާ ސަރުކާރުން އަމާޒު ހިފާފަ މި ހުރީ. އެއީ މި މަޝްރޫއުތަކީ ކޮންމެއަކަސް ދަރިވަރުންނާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ މަޝްރޫއުތަކަށް ވުމާއެކީގަ މި މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން އަނެއްކާވެސް ވަފާޔާ މި ހަވާލުކޮށްލަނީ މި މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ. އާދެ، ފުވައްމުލައް ސިޓީއަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުން ގެންދަވާ އެއްދުވަހުގެ ދަތުރުފުޅުގެ ތެރޭގަ މަނިކުފާނު މި ރަށުގެ ހަމަ މުހިއްމު އެކި އެކި މަޝްރޫއުތައް ފެށުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުތަކަށް ބައިވެރިވެވަޑައިގަންނަވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނީ މި ރަށުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. ކުރިއަށް ދެން މިއޮތީ މި ރަށުގެ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ސްކޫލްގެ އިމާރާތް ނުވަތަ ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހައްލު ކުރުމަށްޓަކާ ފަސް ފަންގިފިލާގެ ސްކޫލް ކްލާސްރޫމް އިމާރާތްތަކެއް ތަރައްގީ ކުރުމަށްޓަކާ މިވަނީ ހަމަޖެހިފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ދެން މިއޮތީ މި އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތައުލީމީ މަރުކަޒަށް ވަޑައިގަތް ހަމަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މަންޒަރުތައް ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ރަށުގެ ސްކޫލްތަކަށް ދިމާވެފައިވާ އުމްރާނީ ތަރައްގީއާ އަދި ހަމައެކީގަ ބޭނުންވާ ވަސީލަތްތައް ޤާއިމް ކުރުމަށްޓަކާ ވެސް ހަމަ ގިނަ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން ދާކަން. މިގޮތުން މިއަހަރުގެ ބަޖެޓަށް ބަލާއިރުވެސް، އެއް ދާއިރާއަކުން ހަމަ ގިނަ އަދަދެއްގެ ފައިސާ ސަރުކާރުން ހަމަޖައްސާފައިވާ އެއް ސަރަހައްދު، އެއް ދާއިރާއަކީ ހަމަ ތައުލީމީ ދާއިރާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ މުވައްޒަފުން ހަމަކުރުމަށާ އަދި ބޭނުންވާ އުމްރާނީ ތަރައްގީގެ ވަސީލަތްތައް ހަމަކުރުމަށްޓަކާ ވެސް ހަމަ މި ބަޖެޓްގެ ތެރެއިން މަސައްކަތް ކުރެވިގެން ދާނެ ކަމަށް ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކަށް ބަލާއިރުވެސް ހަމަ ތައުލީމީ ދާއިރާއާ ސިއްހީ ދާއިރާއަށް ބޭނުންވާ އެކި އެކި މިފަދަ ވަސީލަތްތައް ޤާއިމްކުރުމުގެ މަސައްކަތް ހަމަ ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ރަށުގެ ސްކޫލްތަކުން ވެސް ހަމަ ވާދަވެރި ނަތީޖާތަކެއް މާލޭގެ ސްކޫލްތަކެއް އެއްގޮތަށް ހޯދަމުން ދާއިރު، އެ ކުދިންނަށް ރަނގަޅު ނަތީޖާތަކެއް ބައިނަލްއަޤްވާމީ ގޮތުން އަދި ޤައުމީ ފެންވަރުގަ ހޯދުމަށްޓަކާ ބޭނުންވާ ވަސީލަތް ހަމަކޮށްދެވުމަކީ ހަމަ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ ކަމެއް. ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ހަމަ ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ އިރުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. މި ރަށުގެ ތައުލީމީ މަރުކަޒުގެ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވަނީ ފަސް ފަންގިފިލާގެ އިމާރާތެއްކަން ފާހަގަކޮށްލެވޭ. ތައުލީމީ ދާއިރާއަށް ބޮޑު އިންވެސްޓްމަންޓްތަކެއް ކުރަމުން ދާއިރު، މީގެ ނަތީޖާ ކުރިން އަހަރުތަކުގެ ތެރޭގަ ފެނިގެން ދާއިރު، މީ ރާއްޖޭގެ ތައުލީމީ ދާއިރާއިން އިންގިލާބީ ބަދަލު ގެނުވާނެ މަޝްރޫއުތަކެއްގެ ގޮތަކަށް ސަރުކާރުން ފާހަގަ ކުރައްވާ. ތައުލީމީ ދާއިރާއަކީ މިހާރުވެސް އެއް ދާއިރާއަކަށް ބަލާއިރު، ސަރުކާރުތަކުން އެންމެ ގިނައިން ހަރަދު ކުރަމުންދާ އެއް ދާއިރާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا. وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ދަޢުވަތު އެރުވިގެން ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ފަސް ފަންގިފިލާ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރު އާމިނަތު އުޔޫން ރަފީޤް. ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ފަސް ފަންގިފިލާގެ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން އެދެން. އަރިހުގަ ވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ފުވައްމުލަކުގެ ތިން ދާއިރާގެ ޢިއްޒަތްތެރި މެންބަރުން. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެލެއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު އަދާކުރަމުން، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިންމާލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުމެން ދެންމެ މި ގެނެސްދިނީ ތިބޭފުޅުންނާ ހަމަޔަށް ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒަށް އަލަށް އިމާރާތްކުރާ ފަސް ފަންގިފިލާގެ އިމާރާތުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގެންފައިވާއިރުގަ، މި ރަސްމިއްޔާތުގަ މި މަސައްކަތް ފައްޓަވާ ދެއްވާފަ ވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފްގެ އިތުރުން ފުވައްމުލައް ސިޓީގެ ތިން ދާއިރާގެ މެންބަރުންކަން ފާހަގަކޮށްލެވޭ. އަދި ތައުލީމީ ދާއިރާއަކީ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ ދާއިރާއެއް. ހާއްސަ ގޮތެއްގަ އުމްރާނީ ތަރައްގީ ގެނައުމުގެ މަސައްކަތުގެ އިތުރަށް، ދަރިވަރުންނަށް ކިޔަވާދިނުމަށްޓަކާ މުދައްރިސުން ތަމްރީން ކުރުމާ އަދި މިނޫންވެސް މުޅި ތައުލީމީ ދާއިރާއަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކޮންމެ އަހަރެއްގެ ވެސް ބަޖެޓުގަ މި އަދަދުތަކެއް ކަނޑައަޅާ، މި އެންމެ ގިނައިން މި ބަޖެޓުގަ މި ކަނޑައަޅާ، ފައިސާ ކަނޑައަޅާ ދާއިރާތަކުގެ ތެރޭގަ ތައުލީމީ ދާއިރާއަކީ ހަމަ އެންމެ ކުރިން ފާހަގަކޮށްލެވޭ އެއް ދާއިރާ. މިގޮތުން އަންނަ އަހަރަށް ސަރުކާރުން ލަފާކޮށް ހުށަހަޅާފައިވާ ބަޖެޓުގަވެސް، ދެވަނައަށް އެންމެ ގިނައިން އަދަދުތައް ކަނޑައަޅާފައިވާ ދާއިރާއަކީ ތައުލީމީ ދާއިރާ. މިގޮތުން ބަޖެޓުގަ 5.6 ބިލިއަން ރުފިޔާ ތައުލީމީ ދާއިރާއަށް ކަނޑައަޅާފަ އެބަވޭ. އޭގެ ތެރެއިން، ޕްރީ ސްކޫލް އަދި ފަށާ ތައުލީމަށް މިވަނީ 1.9 ބިލިއަން ރުފިޔާ ކަނޑައަޅާފަ. އަދި ސާނަވީ ތައުލީމަށް 1.2 ބިލިއަން ރުފިޔާ ކަނޑައަޅާފަ އެބަވޭ. މަތީ ސާނަވީ ފެންވަރަށްފަހު ދެވޭ ތައުލީމަށް 218.1 މިލިއަން ރުފިޔާވެސް ކަނޑައަޅާފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެއިތުރުން މަތީ ތައުލީމް ފޯރުކޮށްދިނުމަށްޓަކާ 831.7 މިލިއަން ރުފިޔާ މިވަނީ ކަނޑައަޅާފަ. ދެން ޕީއެސްއައިޕީ މަޝްރޫއުތަކުގެ ތެރޭގަވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ނުވަތަ ބޮޑު ބަޖެޓެއް ޕީއެސްއައިޕީން ވެސް ކަނޑައަޅާފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން 779 މިލިއަން ރުފިޔާ ޕީއެސްއައިޕީ މަޝްރޫއުތަކުގެ ތެރޭގަ ކަނޑައަޅާފަ އެބަވޭ. އޭގެ ތެރޭގަ ސްކޫލް އިމާރާތްކުރުމާ އަޕްގްރޭޑް މަސައްކަތްތަކަށް 598.5 މިލިއަން ރުފިޔާ އަންނަ އަހަރުގެ ބަޖެޓުގަ ސަރުކާރުން ކަނޑައަޅުއްވާފަވާކަން މި ފާހަގަކޮށްލެވޭ. އަދި މި ތައުލީމީ ދާއިރާއަށް މި ގެންނަ ތަރައްގީގެ އިތުރަށް ފުވައްމުލައް ސިޓީގެ ސިއްހީ ދާއިރާއަށްވެސް މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށް ނުވަތަ މިއަދު ހާއްސަ ގޮތެއްގަ ޚިދުމަތެއް އިފްތިތާޙު ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. ހަމަގައިމުވެސް މި ފުވައްމުލައް ސިޓީގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ޚިދުމަތަކަށް ވާނެ. އެއީ ހޮސްޕިޓަލުގަ ސީޓީ ސްކޭން ޚިދުމަތް ތައާރަފް ކުރުން ނުވަތަ އެ ޚިދުމަތް ފެށުން. މަށްޓަކާ މަސައްކަތް ކުރުން. ދެން މި ހިދުމަތަށް ބަލާލާއިރުގަ ހާއްސަ ގޮތެއްގަ ފުވައްމުލައް ސިޓީއަކީ ހަމަ ކުރިންވެސް ދެންނެވި ފަދައިން އެކަނި މި އޮންނަ ރަށަކަށް ވުމާއެކީގަ އިތުރު ރަށްރަށަށް ސިއްހީ ހިދުމަތް ހޯދަން ދިއުމަކީ ވެސް ބޮޑު ތަކްލީފެއް. ފުވައްމުލައް ސިޓީގެ ރައްޔިތުން އެ ހިދުމަތް ހޯދަން ވެސް އަންނަން މި ޖެހެނީ މާލެއަށް. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ ހިދުމަތްތައް މި ފުވައްމުލައް ސިޓީގެ ހޮސްޕިޓަލުން ލިބުމަކީ ރަށުގެ ރައްޔިތުންނަށް ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ލުއިފަސޭހަކަން ލިބިގެން ދާނެ. އަދި މިއާއެކީގަ ހިތުން ހަމަ ސިއްހީ ހޮސްޕިޓަލުގަ މިހުރި އެހެނިހެން ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދަވާނެ. އެއީ މީގެ ކުރިން އަޅުމެން ހަމަ ފެނުނު ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތަކާ އަދި ހޮސްޕިޓަލްތަކަށް ވެސް ހާއްސަ ގޮތެއްގަ ހޮސްޕިޓަލްތަކުގެ މި ޚިދުމަތްތައް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ އާ ޚިދުމަތްތައް ތައާރަފްކޮށް، ޚިދުމަތްތައް ފޯރުކޮށްދެމުން އަންނަކަން. އެހެންކަމަށް ވުމާއެކީގަ، ސިއްހީ ދާއިރާއަށްވެސް ހަމަ ތަރައްގީ ގެނައުމަށްޓަކާ ސަރުކާރުން މުހިއްމު އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. ހަމަ އަނެއްކާވެސް އަންނަ އަހަރުގެ ބަޖެޓަށް ބަލާލާއިރުގަވެސް، ބަޖެޓުގަވެސް ހަމަ ބޮޑު އަދަދެއް މި ސިއްހީ ދާއިރާއަށް ކަނޑައަޅާފަ އެބަވޭ. އެގޮތުން 8.8 ބިލިއަން ރުފިޔާ ސިއްހީ ދާއިރާގެ ބަޖެޓުގެ ގޮތުގަ ކަނޑައަޅާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ހަމަ ބޭސްފަރުވާގެ އެހީއާ ސިއްހީ އާލާތްތައް ހޯދުމަށްޓަކާ 1.15 ބިލިއަން ރުފިޔާ ހިމަނާފަ އެބަވޭ. އަދި ސިއްހީ ދާއިރާއިން މި ދިރާސާތައް ކުރުމަކީ ވެސް މުހިއްމު ކަމަކަށް ވާއިރުގަ، ދިރާސާތައް ކުރުމަށްޓަކާ މި 15 މިލިއަން ރުފިޔާ ކަނޑައަޅާފަ އެބަވޭ. މި ކަންތައްތަކުގެ އިތުރަށް ހަމަ ޕީއެސްއައިޕީ މަޝްރޫއުތައް އެބަ ހިމެނޭ. ޕީއެސްއައިޕީ މަޝްރޫއުތަކުގެ ތެރޭގަ ހަމަ ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތަކާ، އަލަށް އިމާރާތްތައް ތަރައްގީ ކުރުމާ އަދި މި ވަސީލަތްތައް ގާއިމް ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަ ހިމެނޭ. އެގޮތުން ސިއްހީ ދާއިރާގެ ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް އެބަވޭ 917 މިލިއަން ރުފިޔާ ކަނޑައަޅާފަ. އަދި މިހާ ހިސާބުން މި ގެނެސްދެނީ ފުވައްމުލައް ސިޓީ ހޮސްޕިޓަލްގަ ސީޓީ ސްކޭން ޚިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال أفرأيتم ما كنتم تعبدون. أنتم وآباؤكم الأقدمون. فإنهم عدو لي إلا رب العالمين. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި އުފާވެރި އަދި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި ފުވައްމުލަކު ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ މި ހޮސްޕިޓަލުގެ ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދާ ހިދުމަތުގެ ޗޭނަށް އާ ބޮޅެއް އިތުރުވެގެންދާ ދުވަހެއް. މި ރަސްމިއްޔާތަކީ ފުވައްމުލަކު ހޮސްޕިޓަލުގަ ސީޓީ ސްކޭންގެ ހިދުމަތް ފެށިގެންދާ އުފާވެރި ރަސްމިއްޔާތު. ފުވައްމުލަކު ހޮސްޕިޓަލުގަ ގާއިމްކުރެވުނު ސީޓީ ސްކޭނުގެ ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ފުވައްމުލަކު ސިޓީއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މި ވަގުތު އެމަނިކުފާނު އެ ހުންނެވީ ފުވައްމުލަކު ސިޓީ ހޮސްޕިޓަލުގަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ ފުވައްމުލަކު ސިޓީ ހޮސްޕިޓަލުން ސީޓީ ސްކޭން ޚިދުމަތް ދިނުން ނުވަތަ އެ ޚިދުމަތް ފައްޓަވާ ދެއްވާފަ. އެއަށްފަހު ކޮންމެސް ވަރަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ އެތަނާ ގުޅޭ މައުލޫމާތުތައް އޮޅުންފިލުވަމުން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހަމަ ސިއްހީ ދާއިރާއަށްވެސް މުހިއްމު ބަދަލުތަކެއް ގެނައުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން އަންނައިރުގަ، ރަށްރަށުގެ މި ސިއްހީ މަރުކަޒުތަކާ ހޮސްޕިޓަލްތަކަށް ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަ ހައްލުކޮށް އަދި އިތުރު ޚިދުމަތްތައް ތައާރަފް ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. އެގޮތުން އަތޮޅު ތެރެއިން ވަކިން ޚާއްޞަ ގޮތެއްގަ މިފަދަ ސީޓީ ސްކޭން ހެދުން ނުވަތަ މިފަދަ ބޮޑެތި ޚިދުމަތްތައް ލިބޭނެ އިންތިޒާމްތައް ގާއިމް ކުރުމަށްޓަކާ މަސައްކަތްތައް މި ކުރަމުން މި އަންނަނީ. މި ހަމައެކަނި ފުވައްމުލަކު ސިޓީ ހޮސްޕިޓަލް އެކަންޏެއް ނޫން، އަތޮޅު ތެރޭގެ އެކި ހޮސްޕިޓަލްތަކުގަ ހަމަ މިފަދަ ޚިދުމަތްތައް ގާއިމް ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އަތޮޅު ތެރެއަށް އަލަށް މި ފަށާ މި ޚިދުމަތްތަކުގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ އަތޮޅު ތެރޭ މީގެ ކުރިން ނުހެދޭ އެކި ކަހަލަ އޮޕަރޭޝަންތައް މި ކުރުން، އެ އޮޕަރޭޝަންތައް ހެދޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމާ، ސްޕީޗް ތެރަޕީ ފަދަ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމާ، އަދި މިނޫނަސް އެކި ދާއިރާގެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މި ފެށޭ ޚިދުމަތެއް މި ފުވައްމުލަކު ސިޓީ ހޮސްޕިޓަލުގަ ވެސް ސީޓީ ސްކޭން ހެދުން ނުވަތަ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަ ލިބިގެން ދާނެ. ކޮންމެ ފަހަރަކު މާލެއަށް އައުން މި ފަސޭހަ ކަމަކަށް ނުވުމާއެކީގަ ރަށުގަ ތިބެގެން މި ޚިދުމަތް ހޯދޭނެ މަގު ފަހިވެގެން މި ދިޔައީ. އަޅުމެންނަށް މި ގަބޫލު ކުރެވެނީ ހަމަ މި ވަސީލަތްތައް މި ހޯދުމުގެ އިތުރަށް ހަމަ މި ޚިދުމަތް ދޭނެ މުވައްޒަފުން ނުވަތަ އެކަމަށް ޚާއްޞަ ބޭފުޅުން ވެސް ހޮސްޕިޓަލުގަ މި ތަމްރީން ކުރެވި ތިއްބަވާނެކަން. ވަކިން ހާއްސަ ގޮތެއްގަ މި އުމްރާނީ ތަރައްގީ ގެނައުމުގެ މަސައްކަތުގެ އިތުރަށް ނުވަތަ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ އިތުރަށްވެސް ހަމަ އެ ދާއިރާތަކުން މީހުން ބިނާކޮށް އިންސާނީ ވަސީލަތްތައް ގާއިމްކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ދާކަން. ވަކިން ހާއްސަ ގޮތެއްގަ ރަށްރަށުގެ ހޮސްޕިޓާތަކާ ސިއްހީ މަރުކަޒަށް މި ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހައްލުކުރުމުގެ އިތުރަށް އެތަންތަނަށް ޖާގަ އިތުރު ކުރުމާ އެކީގަ އެތަންތަނަށް ޚިދުމަތް ފޯރުކޮށްދޭނެ މުވައްޒަފުން ހޯދުމުގެ މަސައްކަތްތައްވެސް އެބަ ހިމެނޭ. މިގޮތުން ރައީސް މީގެ ކުރިން މި ކުރެއްވި ދަތުރުފުޅުތަކުގަވެސް ވަރަށް ބޮޑަށް މިކަމަށް އަލިއަޅުއްވާލައްވާ މި ވާހަކަފުޅު ހިއްސާކުރައްވާފަ އެބަވޭ. އިމާރާތްތަކާ އެކީގަ އަލަށް އަންނަ އިމާރާތްތަކާ އެކީގަ ހަމަ އިތުރު މުވައްޒަފުންނާ ހިދުމަތް ފޯރުކޮށްދޭނެ މުވައްޒަފުން ހޯއްދަވާނެކަން. އަދި މިހާރުވެސް ހަމަ މި ހޮސްޕިޓާލްތަކަށް ބޭނުންވާ މުވައްޒަފުންނާ އަދި ސިއްހީ މަރުކަޒަށް ބޭނުންވާ މުވައްޒަފުން ހަމަ ހޯދުމުގެ މަސައްކަތްތައް ކުރަމުން އެބަ ގެންދޭ. އަޅުމެންނަށް މި މާލެ ސަރަހައްދަށް ބަލާލާއިރުގަ މާލެ ސަރަހައްދުގަ މިހުރި މައި ހޮސްޕިޓަލާ އަދި ހުޅުމާލެއާ ވިލިމާލޭގެ މި ހޮސްޕިޓަލްތަކުން ވެސް ހަމަ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މުވައްޒަފުން ނެގުމުގެ މަސައްކަތްތައް މި ކުރަމުން މި އަންނަނީ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ ފުވައްމުލަކު ސިޓީގެ ހޮސްޕިޓަލަށް ރަށުގެ ރައްޔިތުންނަށް ވަކިން ހާއްސަ ގޮތެއްގަ މުހިއްމު ޚިދުމަތެއް ފައްޓަވާ ދެއްވާފަ މިވަނީ. މިއާ އެކީގަވެސް ހަމަ ސިއްހީ ދާއިރާއަށް ސަރުކާރުން މި ދެމުން ގެންދަވާ މި އެއްބާރުލުން ނުވަތަ ގެންދަވާ އަހައްމިޔަތުކަން ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވިގެން މި ދަނީ. އަދި އަޅުން ކުރިން ހަމަ މި ފާހަގަކޮށްލިން ސިއްހީ ދާއިރާއިން އަންނަ އަހަރުގެ ބަޖެޓުގަ މި ހިމަނާފައިވާ އަދަދުތައް. އޭގެ ތެރޭގަ އަޅުން މި އަދިވެސް ހަމަ ހިއްސާކޮށްލާނެ ގޮތުން ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ، ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް ކުރިޔަށް ގެންދިއުމަށްޓަކާ 917 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ބަޖެޓުގަ ކަނޑައަޅާފަ އެބަވޭ. އޭގެ ތެރޭގަ ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމަށް 430 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ މިވަނީ ކަނޑައަޅާފަ. އަދި މީގެ އިތުރަށް ސިއްހީ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށް 232 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ކަނޑައަޅާފަ އެބަވޭ. މީގެ އިތުރަށް ނަފްސާނީ ދުޅަހެޔޮކަމާ ރިހެބިލިޓޭޝަނަށް 102 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ބަޖެޓުގަ މި ހިމަނާފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ސިއްހީ ދާއިރާ ހަމަ ހިދުމަތް، ސިއްހީ ދާއިރާ މި ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް މި ރަށްރަށުގެ މި ހޮސްޕިޓަލްތަކަށް ޖާގަ އިތުރުކުރުން ނުވަތަ ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމާ، މި ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމާ، އަލަށް އިމާރާތްތައް އެޅުން މިފަދަ މަސައްކަތްތަކީ ވަރަށް މުހިއްމު މަޝްރޫއުތަކެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ. އަދި މިހާރު ހުރި ހޮސްޕިޓަލްތަކުން މި ފޯރުކޮށްދޭ ޚިދުމަތްތައް އިތުރުކޮށް، އެ ހޮސްޕިޓަލްތަކަކީ ޓާޝަރީ ފެންވަރަށް މި ޚިދުމަތް ދެވޭ ނުވަތަ ޓާޝަރީ ފެންވަރަށް ހޮސްޕިޓަލްތައް ބަދަލުކޮށް އާ ޚިދުމަތްތައް މި އާ ހޮސްޕިޓަލާ ސިއްހީ މަރުކަޒު ބިނާކުރުމަށް މުހިއްމު އިސްކަމެއް ދެއްވާކަން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ. އަދި އަޅުގަނޑުމެން މިހާ ހިސާބުން އަނެއްކާވެސް މި ގެނެސްދެނީ ފޯމުލަކު ސިޓީގަ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ހޯދުމަށްޓަކާ ކުރިޔަށް ގެންދާ މަޝްރޫއު 400 ހައުސިން ޔުނިޓު ތަރައްގީކުރުމުގެ މަޝްރޫއު ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ ވަފާއާ ހަވާލުކޮށްލާނަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެމުންދަނީ، މި ރަށުގެ ތަރައްގީ ކުރާ 400 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހަމަ މި ސަރަހައްދަށް ދަތުރު ކުރަމުން ގެންދަވާއިރު، އެމަނިކުފާނު ހަމަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު މިހާ ހިސާބުން ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ފުވައްމުލަކު ސިޓީގަ 400 ހައުސިން ޔުނިޓް އިމާރާތްކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ފުވައްމުލަކު ސިޓީގަ 400 ހައުސިން ޔުނިޓް އިމާރާތްކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓާ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ފުވައްމުލަކު ސިޓީގެ އުތުރު ދާއިރާ، ދެކުނު ދާއިރާ އަދި މެދު ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލީސް މެމްބަރު. ޝުކުރިއްޔާ އެންމެހާ ޢިއްޒަތްތެރި. މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ދެންމެ މި ގެނެސްދިނީ ފުވައްމުލައް ސިޓީގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ 400 ހައުސިން ޔުނިޓް އިމާރާތް ކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި މަސައްކަތުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާފަ ވަނީ ގެދޮރުވެރިކަމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބުގެ އިތުރަށް ފުވައްމުލައް ސިޓީގެ ތިން ދާއިރާގެ މެމްބަރުންކަން ފާހަގަކޮށްލެވޭ. އަދި ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ ރާއްޖޭގެ އެކި ރަށްރަށަށް ދިމާވެފައިވާ ބޮޑު މައްސަލައެއް. މި މައްސަލައަށް ހައްލެއް ހޯދުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އަންނަ އިރުގަ ރަށްރަށުގަ މި އެކި ލެވަލްއަށް ނުވަތަ އެކި މިންވަރަށް ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އެބަ ހިމެނޭ. އަދި އަޅުމެން މިހާ ހިސާބުން އަނެއްކާވެސް ވަފާޔާ މިހާ ހަވާލުކޮށްލަނީ މި ފުވައްމުލައް ސިޓީގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ބީއެމްއެލް ޑޮލަރ އޭޓީއެމް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެނެސްދިނުމަށްޓަކާ. އާދެ، ޝުކުރިއްޔާ ވަފީ. އާދެ، އަޅުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފުވައްމުލައް ސިޓީއަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ބައެއް މުހިއްމު މަޝްރޫޢުތައް ފެށުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ އިވެންޓުތައް. މިގޮތުން ދެންމެ އެމަނިކުފާނު މިރަށުގަ ތަރައްގީ ކުރާ 400 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށްޓަކާ މި އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާފަ ވާއިރު މިވަގުތު ދެން ކުރިއަށް މި އޮތީ މިރަށުގެ ޑޮލަރ އޭޓީއެމް ތަރައްގީ ކުރުމަށްޓަކާ ބާއްވާ އިވެންޓު. ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ މި އިވެންޓު ހަމަ ވަގުތުން ގެނެސްދޭނަން. ރަށުގެ ތަރައްގީ ކުރާ ބީއެމްއެލްގެ އޭޓީއެމްތައް ހުޅުވުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ގެންދަވާއިރު މި މާލީ ގޮތުން ރަށުގެ ރައްޔިތުންގެ ބާރުވެރިކަން އިތުރު ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތެއްކަން ސަރުކާރުން ފާހަގަ ކުރައްވާ. އަޅުމެންނަށް ހަމަ މި ދަތުރުތަކުގެ ތެރޭގަ ހަމަ ފާހަގަ ކުރެވޭ އޭޓީއެމްގެ ޚިދްމަތްތައް ނެތް ރަށްރަށުގެ އޭޓީއެމްގެ ޚިދްމަތްތައް ޤާއިމް ކުރެވިގެން ދާއިރު ހަމަ މި ފަތުރުވެރިކަން ކުރިއަރާފައިވާ ސަރަހައްދުތަކުގަ ހަމަ ޑޮލަރު އޭޓީއެމްތައް ޤާއިމް ކުރުމުގެ މަސައްކަތް ސަރުކާރުން މި ގެންދަވަނީ ކުރައްވަމުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަމަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ފުވައްމުލަކު ސިޓީގެ މޭޔަރ، މި ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭންކިންގ ޚިދުމަތް ފަސޭހައިން ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ބޭންކް އޮފް މޯލްޑިވްސް އިން ހިންގާ ދިވެހިންގެ ބޭންކް މުޅި ރާއްޖެ ކެމްޕޭންގެ ދަށުން ފުވައްމުލަކު ބްރާންޗުގެ ޑޮލަރު އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ޤުރުއާނުގެ ބަރަކާތުން. މިހާ ހިސާބުން މިއޮތީ މި ސިޓީގެ ޑޮލަރު އޭޓީއެމްގެ ޚިދުމަތް އިފްތިތާޙު ކުރުން. މި ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަދި އަރިހުގައި ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯ އަދި މި ސިޓީގެ ދާއިރާތަކުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް. އާދެ، މި އޭޓީއެމްގެ ސަބަބުން ރައްޔިތުންނާ ވިޔަފާރިތަކަށް ވެސް ލުއި ފަސޭހަތަކެއް ލިބިގެންދާނެ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ދެއްވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ފުވައްމުލަކު ސިޓީގަ މި ބީއެމްއެލްގެ ޑޮލަރު އޭޓީއެމްގެ ޚިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު. ދެން މިއޮތީ ފުވައްމުލަކު ސިޓީ މާދަނޑު އަވަށުގެ ފުޓްސަލް ދަނޑު ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ ވަފާއާ ހަވާލުކޮށްލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފުވައްމުލައް ސިޓީއަށް މި ކުރަމުން ގެންދަވާ އެއްދުވަހުގެ ދަތުރުފުޅުގެ ތެރޭގަ މި ސިޓީގަ ތަރައްގީއަށް ކުރެވެމުންދާ މުހިއްމު އެކި މަޝްރޫޢުތަކުގަ ފެއްޓުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ވަގުތުން. މިގޮތުން ދެންމެ މަނިކުފާނު މި ވަނީ މިރަށުގެ ޑޮލަރު އޭޓީއެމް ހުޅުވާ ދެއްވާފަ. ޑޮލަރު އޭޓީއެމްއަކީ މި ރަށުގެ ފަތުރުވެރިކަން ހާއްސަކޮށް ތަރައްގީވެފައިވާ ސަރަހައްދުތަކަށް ބަލާއިރު، ފަތުރުވެރިކަން އިތުރަށް ކުރިއެރުމަށްޓަކާ ބޭނުންވާ މުހިއްމު ކަމެއްގެ ގޮތުގަ ސަރުކާރު އެބަ ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކު މި ހިދުމަތް ޤާއިމް ކުރެވިގެން ދިއުމާއެކީގަ މިރަށުގެ ފަތުރުވެރިކަން ހަމަ ވަރަށް ބޮޑަށް ކުރިއަރައިގެން ދާނެ ކަމަށް ޤަބޫލު ކުރެވޭ. މި ވަގުތުވެސް މި ރަށުގަ ގިނަ އަދަދެއްގެ ގެސްޓް ހައުސް ހިނގަމުން ދާއިރު، މި ހިދުމަތް އިތުރަށް ފުޅާވެގެން ދިނުމާއެކު މި ރަށަށް އެކި ސަރަހައްދުތަކުން އަންނަ ފަތުރުވެރިންނަށް އޭގެ ފަސޭހަކަން ލިބިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި މި ރަށުގަ ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން މިއޮތީ މި ރަށުގަ ތަރައްގީ ކުރާ ފުޓްސަލް ދަނޑު. އަދި މި ދަނޑު ތަރައްގީ ކުރުމަށްޓަކާ އަމަލީ ގޮތުން މަސައްކަތް ފެށުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. ރަށްރަށުގަ ކުޅިވަރުގެ ހަރަކާތްތައް އިތުރަށް ތަރައްގީކޮށް ކުރިއަށް ގެންދިއުމަކީ މި ސަރުކާރުން ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ ކަމަކަށް ވާއިރު، މީގެ ސަބަބުން ރާއްޖޭގެ ކުޅިވަރަށް އިންގިލާބީ ބަދަލެއް އަންނާނެ ކަމަށް ނުވަތަ ބޮޑު ބަދަލެއް ފެނިގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަ ކުރައްވާ. މައިގަނޑު ބޭނުމަކީ މި ރަށްރަށުގަ ތިބި ކުޅިވަރުގެ ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ޒުވާނުންނަށް އެ ފުރުސަތު ފަހިކޮށްދީ، އަދި ކުޅިވަރުގެ ދާއިރާއިން ވާދަވެރި މާހައުލެއް ޤާއިމްކޮށް، އެންމެ ރަނގަޅު ކުޅިވަރަށް ހުނަރުވެރި ކުޅުންތެރިންނަށް ފުރުސަތު ލިބޭނެ ފަދަ މާހައުލެއް ޤާއިމް ކުރުންކަން ހަމަ ސަރުކާރުން ފާހަގަ ކުރައްވާ. މިއާއެކީގަ އަޅުމެންނަށް ފެނިގެންދޭ އެކި އެކި ރަށްރަށުގެ އެކި ވައްތަރުގެ ކުޅިވަރު ކުޅެވޭނެ މި ދަނޑުތަކާ އަދި ވޮލީ ކުޅެވޭނެ އިންތިޒާމްތަކާ ފުޓްބޯޅަ މިނޫންވެސް އެކި އެކި އިންތިޒާމްތައް ހަމަޖައްސަމުން ދާއިރު، ރެކްރިއޭޝަނަށް ބޭނުންވާ އެކި އެކި ހަރަކާތްތައް ވެސް ހަމަ ޤާއިމް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުތައް ތެރޭގަ ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ރަށްރަށަށް މި ބޭނުންވާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތައް. މިއާއެކީގަ ރާއްޖޭގެ ކުޅިވަރުގެ ދާއިރާއިން އިތުރު ކުރިއެރުމެއް އަންނާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް މިހާރު ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعاديات ضبحا. فالموريات قدحا. فالمغيرات صبحا. فأثرن به نقعا. فوسطن به جمعا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ފުވައްމުލައް ސިޓީ މާދަޑު ފުޓްސަލް ދަނޑު ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. ކުޅިވަރާއި ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާއިން މި ސިޓީގެ މާދަޑު އަވަށުގަ ޤާއިމް ކުރެވުނު ފުޓްސަލް ދަނޑު ރަސްމީކޮށް ހުޅުއްވާދެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެލެއްވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަމުން މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިންމާލަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފުވައްމުލައް ސިޓީއަށް މިހާރު ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މުހިއްމު އެތަކެއް މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ މަސައްކަތްތައް ފެށުމުގެ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވެވަޑައިގެންފަ އެބަވޭ. އަދި މިހާރު އެމަނިކުފާނު މިވަނީ ފުވައްމުލައް ސިޓީގެ މާދަނޑު އަވަށުގަ ތަރައްޤީކޮށްފައިވާ ފުޓްސަލް ދަނޑު ހުޅުވާ ދެއްވާފަ. އެއަށްފަހު މި ދަނޑު ބައްލަވާލުމަށްފަހު އަޅުމެންނަށް މިހާރު ޓީވީން މި ފެންނަނީ އެ ރަށުގެ ބައެއް ކުޅުންތެރިންނާ އަދި ބައެއް މީހުންނާ އެކީގަ ފޮޓޯފުޅެއް ނަންގަވާ މަންޒަރު. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ ތަރައްޤީގެ އެތަކެއް މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާއިރުގަ އަޅުމެންނަށް މީގެ ކުރިން މި ދަތުރުފުޅުގެ ތެރެއިން ފުވައްމުލައް ސިޓީގަ މުހިއްމު މަޝްރޫޢުތަކެއް ފައްޓަވާ ދެއްވާފަ މިވަނީ. އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ ކުންޏާ ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒާ، ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒަށް ފަސް ފަންގިފިލާގެ އިމާރާތްތައް ތަރައްޤީ ކުރުމުގެ މަސައްކަތުގެ އިތުރަށް ސިއްހީ މަރުކަޒުގަ މި ސީޓީ ސްކޭންގެ ހިދުމަތް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފައްޓަވާ ދެއްވާފަ. އަދި ހަމަ މިއާއެކީގަ 400 ހައުސް ޔުނިޓް ތަރައްޤީ ކުރުމުގެ މަސައްކަތް ފަށާފަ އެބަވޭ. އަދި ބީއެމްއެލް ޑޮލަރު އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާފައިވާއިރުގަ މިހާރު މާދަނޑު އަވަށުގަ ތަރައްޤީކޮށްފައިވާ ފުޓްސަލް ދަނޑު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހުޅުވާ ދެއްވާފަ. އަދި އަޅުމެން ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސްގެ ދަތުރުފުޅުގެ މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދީފަ ވަނީ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. މިވަގުތަށް މަގުން ނަމާދުގެ ބަންގިއަށް މެދުކަނޑާލާނަން.